수능 영어에서 많은 학생들의 발목을 잡는 문법. 아무리 공부해도 문법 문제 때문에 등급이 안 올라요. 문법은 어느 정도 알겠는데 문법 문제를 왜 자꾸 틀리는지 모르겠어요. 문법은 아무래도 끝이 없는 것 같아요. 문법을 제대로 완성하지 않으면 영어 듣기뿐만 아니라 독해도 제대로 할 수 없다. 왜냐하면 문법은 영어 문장과 지문을 구성하는 기본이 되기 때문에 문법 없는 수능 영어 성적은 기대할 수 없다. 영어 공부의 기본. 하지만 뚫기 힘든 수능 영어의 장벽, 문법. 왜 공부엔진 주인 사이트로 공부해야 할까? 하나, 공부엔진 주인 사이트는 단 20개의 문법 핵심 개념으로 수능에 필요한 모든 문법을 완전 정복할 수 있다. 수능 영어 문법에는 명확하고 분명한 출제 원리가 존재한다. 그래서 주인 사이트는 수능 출제 가능성이 높은 어법사항을 철저하게 분석하고 총 20개의 핵심 문법을 뽑아 수능 영어 문법 대비를 확실하게 해준다. 둘, 공부엔진 주인 사이트는 총 43개의 출제 원리를 담고 있다. 수능 영어에서 반드시 알아야 할 핵심 문법 개념과 더불어 43개의 출제 원리를 제시하기 때문에 누구나 문법 개념을 문제에 적용해서 푸는 놀라운 경험을 하게 될 것이다. 셋, 공부엔진 주인 사이트는 효과적인 자습을 위해 개발된 5단계 피드백 시스템을 제공한다. 모르는 문제나 틀린 문제는 선생님의 해설 영상을 통해서 학습 코칭을 받을 수 있고, 평가서를 통해서 나의 실력과 부족한 부분을 확인하고 추가 문제로 취약한 부분을 보완할 수 있다. 또한 마이워즈로 학습한 어휘를 공부하고 시크릿 노트로 배운 내용을 복습하거나 마이워즈에서 틀린 문제를 다시 한번 풀어볼 수 있다. 이렇게 공부엔진 주인 사이트로 공부하면 수능 영어 문법을 꿰뚫는 3가지의 통찰력을 갖게 된다. 그래서 탄탄한 문법 실력으로 누구보다 빠른 성적 향상의 꿈을 이룰 수 있다. 시작하기, 이해하기, 적용하기 AP, 평가 솔루션, 정리하기, 마이워즈. 이렇게 6단계로 구성되어 있는 공부엔진 주인 사이트. 시작하기와 이해하기로 수능 핵심 문법 개념을 배우고, 적용하기, 평가 솔루션, 정리하기 AP, 마이워즈로 배운 개념을 바로 익히는 강의와 자습을 동시에 할 수 있는 수능에 최적화된 프로그램이다. 먼저 시작하기를 통해 오늘 배울 학습 내용을 확인하고, 이해하기를 통해 강의와 자습에 최적화된 교재를 보면서 선생님의 강의를 듣는다. 그리고 적용하기 AP를 통해 배운 개념을 어법 문제에 적용해서 풀어보고, 평가 솔루션을 통해 틀린 문제는 맞춤 솔루션으로 관리를 받는다. 마지막으로 정리하기를 통해 오늘 학습한 내용을 정리하고, 마이워즈를 통해 배운 어휘를 퀴즈로 풀어보면 수능 영어 문법 완전 정복! 탄탄한 문법의 기본기가 곧 수능 실력이 될 것이다. 공부엔진 주인 사이트는 영어 문법을 더욱 효과적으로 공부할 수 있도록 내 공부 스타일에 맞는 선생님을 선택할 수 있다. 이제는 영어 문법을 끝낼 수 있는 희망이 보인다. 영어 공부의 한 줄기 빛, 실버라이닝 서은아 선생님. 제대로 활용하지 못하면 알고 있는 것이 아니다. 영어 문법에 생기를 불어넣는 리애니메이터 임건규 선생님. 네, 저는 문법 수업에서 확실한 이해가 가장 중요하다고 생각합니다. 그래머 인사이트 수업을 통해서 여러분들이 수능 문법의 모든 중요한 사항들을 확실히 이해하실 수 있도록 제가 자세히 도와드리겠습니다. 임건규 선생님의 문법 강의에는 매 단어마다 핵심 큐가 존재한다. 그 실마리를 바탕으로 실전 문제에 대한 적용력을 높이려면 여러분의 문법 금방 완성할 수 있을 거야. 선생님을 믿고 따라와. 공부엔진 주인 사이트. 수능 영어 문법을 마스터할 내 공부 스타일에 맞는 선생님은